కొంచెం కొంచెం వేయండి, ఎక్కువ వేయద్దండి. అయ్యా 300 పోస్తుందా? చాలు ఉండరా 3 అన్నా పోస్తాను. నీ కెపాసిటీ వేరు, ఆయన కెపాసిటీ వేరు. అట్లయితే ఎక్కువ పోసే. వద్దు చాలు. నాకు ఒక అంశం ఇవ్వాల్సిందే. ఇస్తాడు మీ కాల వాయి 3 గమ్మను ఇస్తాడు. ఇట్రా మా మాడదు నీకు సపరేట్గా ఉందిలే. అది ఇంక పడదు అంతే, అది పెద్దనా అంతే. అది ఇంకవా నీకు ఇప్పించింది తప్ప అయిపోయింది. ఇస్తాడు ఉండదు. ఆయన ఇచ్చేది 4 మాటలు చెప్తా కదా. లేదు మాట్లాడు, ఫ్రెండ్షిప్ చేసుకోవాలి. ఇస్తాడు. ఎంత నీళ్ళు ఎక్కువ నీళ్ళు ఎక్కువ పోసాడా?